ชีวิตต้องดิ้นรน ถ้าบ่หาก็บ่มีกิน เฮาก็ต้องหา วนกลับไปแล้วก็วนกลับมา ไปหามาซื้อกิน ซื้อกินไปหามาซื้อกิน วนไปวนมาอยู่จั่งซี้ล่ะพี่น้องเอ้ย จักว่ามื้อใดมันจั่งค่อยสิสิ้นสุดก็บ่ฮู้คือกัน แต่ละมื้อแต่ละเว็นตื่นขึ้นมาก็ว่าไปหาเงิน หาเงินมาซื้อกิน แล้วก็ซื้อกินแล้วก็ไปหาเงิน วนเวียนไปแล้วก็วนเวียนมาอยู่จั่งซี้ล่ะ มื้อนี้ก็ได้ตื่นแต่เช้าไปนา ไปไถนาให้ป้า ตอนนี้ก็บ่ทันได้มีงานอิหยังดอกพี่น้อง ก็บ่ทันได้กล้ารับงานอิหยัง เพราะว่าน้ำมันบ่ทันได้นิ่ง จักสิไถไร่ละจักบาท เฮาก็บ่ฮู้ เพราะว่าหยังบัดนี้น้ำมันบ่ทันได้นิ่ง สิบอกราคาเพิ่นก็บ่ทันได้ ก็เลยบ่ทันได้กล้ารับงานผู้ใดใดๆ ทั้งสิ้น แต่ว่าช่วงนี้ก็บ่ทันได้มีงานไถนำแน่ล่ะว่า มันก็แห้งแฮงเนาะพี่น้อง จักว่าสิไปไถจั่งใด แต่ว่าคันผู้ใดไถนาช่วงนี้พี่น้องเอ้ย หญ้าสิตุยดีอย่างคัก เพราะว่ามันร้อน แต่ราคาน้ำมันก็บ่ทันได้นิ่ง ก็เลยบ่ทันได้ว่าจั่งใด ก็คือว่านั่นล่ะเนาะ รถไถซื้อมา เฮาก็ต้องมาหาเงินหาทอง ที่เฮาลงทุนไป เฮาก็ต้องได้กำไร ถ้าบ่ได้กำไร เฮาสิเฮ็ดไปเฮ็ดหยัง แม่นบ่พี่น้อง ทุกคนซุมื้อนี้เฮ็ดอิหยังก็ต้องหวังผลกำไรหมด แต่บ่แม่นว่าสิเอากำไรจนเกินคาดจนเกินโต เฮาก็เฮ็ดพอแต่มันอยู่ได้ เฮาอยู่ได้ เพิ่นอยู่ได้ บ่แม่นว่าข่อยสิเอาแต่ข่อยรอด มันก็ต้องอยู่ได้ทั้งสองฝ่าย จั่งค่อยสิไปได้เนาะพี่น้อง ถ้าข่อยบ่มีหมู่เพิ่น ข่อยก็เดินหน้าบ่ได้คือกัน บ่แม่นว่าสิเห็นแต่ผลประโยชน์ของเจ้าของเป็นใหญ่ เฮาก็ต้องเบิ่งกันและกัน ทุกสิ่งทุกอย่างล่ะพี่น้อง ข่อยก็บ่มักเอาเปรียบคน แล้วข่อยก็บ่ให้คนมาเอาเปรียบ ข่อยก็เลยเข้าใจทั้งสองฝ่าย ข่อยก็เข้าใจทั้งสองฝ่าย คนจ้างเพิ่นก็อยากจ้างถืก แต่คนไถคันไถถืก ข่อยก็อยู่บ่ได้คือกัน เป็นหยังคือว่าข่อยอยู่บ่ได้บัดนี้ พอจบฤดูกาล ข่อยก็ต้องมีการดูแลรักษารถข่อยคือกัน มันก็สิมีค่าหลายๆ ตามมา ค่าบำรุงและค่าอื่นๆ ไหนจะค่าสึกหรอรถ ไหนจะค่านู่นค่านี่ ข่อยก็ต้องจ่าย มิฉะนั้นเฮาต้องเข้าใจกัน